করবায়, আকলর কাম একবার আর বেআকলর কাম বারবার। আর কইতায়, বেটিগু মাছ খাইতো একবারে পাগল অইগেছে। ইয়া, আর মাছ আনতায় কিলা? আগুন দামুজা গেছে, বাজারে দিয়া আগুন উঠের আগুন। বাজারো যাইতায়, মেঘ বাদলির দিন, কও চাইন, বাজারো যাইতায় কিলা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর, আছো নি বালা? ও, আছি মোটামুটি বালা। মা, বাক্কা কয়দিনে দেখলাম রে বো তুমারে। কিলা দেখতায়, খেত কামারির দিন। না, ইখান ঠিক আছে রে বো, খেতর দিন, অখন তো মানুষরে তুকাইয়া মিলের না, কিতা কও, গাঁওর মানুষ নাই, তুকাইয়া মিলের না। ও, মা, অখন খানো যাইরা, বাজারো বারইছো নি? ও, আইজ তো শনিবার রে বো, ই কিতা বাজারো দেখি যাও, তুমার দোকান থাকি বাজারো কিতা? না রে বো, চাউল আর মাছ তরকারি তুরা আনা লাগবো না নি, ইতা তো দোকানো নাই। ই কিতা কও বা, তুমার দোকান থাকি আমি এদিনকু চাউল আনলাম, আইজ দেখি তুমি বাজার থাকি আনো, তুমার দোকানো নাই নি? আছে রে বো, থাকতো না কেনে, আমার খবির বেটিয়ে নু ইতা খায় না। ই কিতা কও বা, খাইন না কিতা, বুঝছি না। আমি তো ইতা গাঁওর মানুষ থাকি কিনিয়া আনিয়া লই, অউ আমি বেচি, তাইন নু জমিদার, এর লাগি জমিদারর ফুড়ি, এর লাগি খাইন না। তাইন ইতা গরুয়া চাউল খাইতা নায়, তাইন হতা চাউল খাইতা মিনিটেড। মা, মিনিটেড না বা মিনিকেট। কইয়া আরো মিনিকেট চাউল খাইতা নি তুমার বেটিয়ে? মাতিস না, আমার এক বেটি লইয়া যে জ্বালার মাঝে আছি, ইতা কওয়ার মতো নায়। মা, তাইর চলাফেরা বুঝা যায়, তাই চৌধুরীর ফুড়ি। এরে, তান ইতা গরুয়া চাউল খাইতা নায়, তার মিনিকেট চাউল লাগবো। মাই গো মাই, কি জাত চৌধুরীর ফুড়ি দেখলাম। ওই রে বো, ই কিতা কও, এর মা, ওলা, অখন কিতা, অউ চাউল, ওটার লাগি অখন বাজারো যাওয়া লাগে না নি? গেছে সপ্তাহে মাছ আনতাম পারছি না। অউ যে মেশিনে যে চা দিছে, দিলাইছে অউ সারা টেকা। বাজার থাকি ইয়ো বাড়িত আইছি, জিনিয়া পড়ছে, মাছ আনলাম না কেনে, মাছ আনলাম না কেনে। আমি টেনশনো আছি, আমার জেগা কিলা খেত করতাম, আর তাই অনো মিনিকেট চাউল, ওটা মাছ, তাই অনো না, না, ঠিক আছে, দেখরাইন, তে তো ইতা তার মাঝে ইতা কুনু টেনশনও নাই, না নি? না, না, ইতা ইয়ো বরদাস্তর বারা। ইগুর মাত মাতিয়া লাভ নাই রে ভাই, ইগুরে বিলকুল দেখতাম পারি না আমারে। আমি কিতা করবায়? আকলর কাম একবার আর বেআকলর কাম বারবার। না, ঠিক আছে রে বো, অখন কিতা করবায়? আর যাওগি মাছ তুরাকারি তুরা আনলাও কিতা, আর নিজেও তো যত করবার, মাছ তরকারি তো নিজেও খাওয়া লাগবো না নি? না রে বা, আমার যদি ডাইল ভাত অই যায়, তে আরো ভালা, অইলে মসুরি ডাইল অওয়া লাগে। ও, না, মসুরি ডাইল অইতো না নি? ওই, ওই, না, গাদি তাসিতায়। ইস রে বো, কইরায় নি, কইতে উকিলা বুঝা যার এমনে না নি? না, না, তাইন যত কউক্কা ডাইল লই আই। আর কইতায়, বেটিগু মাছ খাইতো একবারে পাগল অইগেছে। গরম মাছ লইয়া নাইলে এমনে তুফান উঠিবা। ইয়া আল্লাহ রে বো, তে মাছও আনা লাগবো। ডাইল আনলে তুমি তুমার আনিয়া খাইও, মাছও আনিও, বুঝছো নি? না, না, ডাইল আনমু, তুরা মাছও আনানি লাগবো, নাইলে ইগু যে ইয়ো গরম অইতো না। না, না, মাছ আনিলে ওরা রিস্ক লইয়া লাভ নাই, আর রাস্তা দিন। অখন আইজকু কিতা গেছো না নি বন্ধ? ইয়া, আর মাছ আনতায় কিলা? আগুন দামুজা গেছে, বাজারে দিয়া আগুন উঠের আগুন। ওই রে বো, কইরায় নি, মাছ অখন যে যার দাম, হি আর অখন আগে ফাঙ্গাস মিলতো 100 টেকা কেজি, অখন 200 টেকা ফাঙ্গাসর কেজি। কইরায় নি, আমি তো আগে 100 টেকা আছলো না, কিন্তু মানিয়া খাইতাম, অখন 200 টেকা বাড়ি গেছে। আমার ফাঙ্গাস না অইলে অয় না। কিতা করবা, এমনে একটু দাম দিয়া আনিয়াও খাওয়া লাগে। সে তো ও ফাঙ্গাসর চর্বি বেশি আর তেল আর। ইস, কইরায় নি, তে তুমি কইরায় নি, ইয়া আল্লাহ, লোভ পুষে ফুসা লাগে না নি? অইলে আর এখান কথা, আমার ই জমাইনু ফাঙ্গাস খায় না। কে? বেটিয়ে, বেটিয়ে। ই কিতা বা, তো বেটির লাগি একটা আনবায়, আর তুমি ফাঙ্গাস খাইবায়, আর তো কিতা আনবায় তে আইজ? আধা কেজি ফাঙ্গাস আর আধা কেজি জাটকা। ও, বেটিয়ে মনে অয় জাটকা খাইন তুমার, না নি? না, আরে বো, ঠিক আছে, তে তো তুমার ডাবল বাজার করা লাগে, হে? তুমার এক দাগে, বেটির আর এক দাগে, হে? ও মেঘও আইয়ো রে বো, যাইতায় পারবায় নি, গাড়িয়ে যাইও গি, অনো উঠিয়া সামনে গিয়া। না, যাই দেখি, গাড়ি পাইলে গাড়িয়ে যাইলাম, নাইলে আটিয়া যাই। আচ্ছা, তে আর যাও রে বো। আসসালামু আলাইকুম। তে আর যাও। আসসালাম।